이 녀석 한 대만 맞아. 안 되겠어. 2대. 좋았어. 3대. 4대. 5대. 미안해. 이렇게 나한테 개기는 녀석들은 오른발, 왼손. 좋았어. 오른손. 이렇게 맞는 것이 인지상정이지. 한 대만 더 맞아. 아니야. 한 5대만 더 맞고 얘기를 좀 해보자고. 이런 멍청한 어리석은 영혼아. 좋았어. 사람을 때릴 땐 이렇게. 그리고 주먹을 꽉 쥐고 발로 주먹. 좋았어. 이런 돼지 새끼. 돼지가 아니야. 나랑 절교하자. 이런 멍청한 녀석.